ขอบคุณป้านุนีจากวัดเคเลอร์นะคะ หนูได้รับแล้วค่ะ 3,000 บาท พวกหนูได้รับหมดแล้วนะคะ จะเก็บไว้ได้บ่บู วันแรกของปี ครอบครัวศรีวิไลก็โชคดีหมานได้ฮับมาลัยจากต่างแดนเป็นจำนวนเงิน 3,000 บาท น้องธิดาลาวกำมาเป็นปึก โอ้โห งานนี้สุดยอดหลาย สบายดี FC แฟนคลับทุกๆ คน มาพบมาพ้อกันอีกแล้ว ดังที่คลิปข้างต้นที่ทุกคนได้เห็นกัน ก็คงจะได้เห็นครอบครัวศรีวิไลยิ้มหน้าตาสดใสเบิกบานหมดสู่ผู้สู่คนเนาะ มื้อวานนี้เป็นการส่งท้ายปีเก่าต้อนรับปีใหม่ หลายคนก็มีมาลัยห้อยคอหมดในครอบครัวศรีวิไลเนาะ แล้วก็มาลัยน้ำใจจากพ่อๆ แม่ๆ อยู่ทางด้านหน้าเวทีก็บ่ธรรมดา ได้กันเต็มเป็นกอบเป็นกำ โดยเฉพาะคือน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ นั่นเอง หลังจากตื่นเช้ามาท่านผู้ชม โอ้ย หลายเหตุการณ์ พันเรื่องหลายเหตุการณ์ บ่ว่าจะเป็นคำตำหนิติชม พ่อภูศรีวิไลก็ออกมายอมรับความผิดพลาด พร้อมปรับปรุงแก้ไข อันใดที่มันผิดพลาดไปแล้วให้มันไหลไปกับปีเก่า ปีใหม่เข้ามานี่ก็พากันสร้างสรรค์ผลงานใหม่ คนเฮาน่ะบ่มีผู้ใดสิบ่ผิดพลาดเนาะ แม้แต่กระทั่งเขาเอิ้นว่า สี่ตีนยังฮู้พลาด นักปราชญ์ก็ยังฮู้หลงฮู้ลืม แล้วเฮานี่เป็นคนสามัญชนธรรมดา มันก็ต้องมีผิดมีพลาด ผิดพลาดแล้วก็ต้องให้อภัยซึ่งกันและกัน ช่วยกันให้กำลังใจสร้างสรรค์ผลงานต่อไปก็แล้วกัน สำหรับพ่อภูศรีวิไลเนาะ แล้วกะบัดนี้ พ่อฮักแม่ฮัก FC แฟนคลับเนาะ คนใดที่ยังบ่ได้ให้รางวัลน้องธิดาลาวมื้อวานนี้ ก็เลยมาให้มื้อนี้ เป็นมื้อสันวันดี มื้อแรกของปี 2026 ได้ฮับทรัพย์ คันสิว่าแล้วก็ก้อนโต ถ้ามาเป็นเงินลาวเด้ ฮับทรัพย์ก้อนโต โอ้โห ก็เกือบ 2 ล้านกีบพู้นเด้ เกือบ 2 ล้านกีบ ครอบครัวศรีวิไลพากัน โอ้ย เบิ่งแหม ใส่เสื้อสีสวยสดใส พากันเอาอีหยังเกาะเขาเอิ้นว่านี่ มาปักใส่หัวนั่น สีดงสีแดง โอ้ย เบิ่งแหม น้องธิดาลาวย่อมือขอบบุญขอบคุณนะ ดังที่ทุกคนเห็นอยู่ต้นคลิปนั่นละ เป็นของขวัญจากผู้ใดเนาะ เดี๋ยวสิไปอ่านกันเด้อ นี่ๆ พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเมื่อ 3 ชั่วโมงที่ผ่านมานี่ บอกว่า ขอบคุณป้านุนี ว่าซั่นเด้ ป้าหมวย ลูกศิษย์วัดเคเลอร์ โอ้ USA มอบของขวัญปีใหม่ให้สาวๆ บ้านศรีวิไล โอ้ย สาวๆ บ้านศรีวิไลบอกก็มีสี่คน สี่คนก็สิได้อยู่ ห่วย ก็เกือบพันพู้นแหละแต่ละคนก็ได้ FC แฟนคลับเอ้ย อันนี้คือเรื่องราวดีๆ แล้ววัดเคเลอร์นี่นะ เป็นวัดหนึ่งแหละ คันสิเว้าแล้วนะ ก็อุปถัมภ์ค้ำจุนของครอบครัวศรีวิไลเนาะ คือเห็นเพลงหนึ่งที่เล็ดลอดออกมาน่ะ เป็นเพลงของวัดอันนี้แหละ ก็น้องธิดาลาวก็เป็นผู้ขับฮ้องแม่นบ่ล่ะ หากะถ่าย MV เมื่อมื้อวานมื้อก่อนนี่ ท่านผู้ชมเอ้ย เป็นจั่งใด ก็ถือว่ามื้อแรกของปีได้ฮับทรัพย์ขนาดนี้แล้ว โอ้ย มันก็สิหมานตลอดปีหั้นแหละทุกคน มันก็สิหมานตลอดปี แต่ยังซุมเฮาเจ้าข้อยนี่หั้นติล่ะ ฮับทรัพย์ อันคนอื่นฮับทรัพย์วันแรกของปี คือเจบ่าวลาวนี่เสียทรัพย์วันแรกของปี ไปเปลี่ยนตีนรถ บ่ว่าตีนรถ ตีนมอไซค์ ตีนรถจักร เขาเอิ้นว่ากงรถ ทั้งยางนอกยางใน เสียไป 250,000 โอ้ย เอาละบ่เนี่ย อันมื้อวานนี่มันรั่วอยู่ ยางรั่ว แล้วตื่นเช้ามาก็มียางสกัวเฮ็ดเองอยู่ เอามาเฮ็ดเอง เอามาเปลี่ยน เอาเข้าไปทางด้านใน รั่วอีกแล้ว เปลี่ยนอีกอันหนึ่งก็รั่ว เปลี่ยนสองยางใน รั่วหมด จำเป็นต้องได้ไปฮ้านเขา เขาบอกว่า โอ้ย ยางนอกของเจ้าซื้อของจีนมาใส่เด้อ ว่าซั่น มันเป็นของจีนเกรดบ่ดี เอาของญี่ปุ่นมาใส่แม่ ว่าซั่น จัดไปของญี่ปุ่น โอ้ย ทั้งยางนอกยางใน 250,000 ทีแรกเขาบอกว่า 280,000 เกือบ 300,000 ต่อเขาลง 250,000 เขาให้ ก็โชคดีไป ท่านผู้ชม FC แฟนคลับ เห็นบ่ ธิดาลาวได้ฮับทรัพย์ บัดเฮาได้เสียทรัพย์ โอ้ย บ่ฮู้ว่ามื้อใดสิได้ฮับทรัพย์ปีใหม่นำเขาเนาะ แต่ว่ามันยังบ่ทันหมดมื้อเท่าเด้เนาะ บางทีมื้อแลงนี่เฮาอาจจะได้ฮับทรัพย์ก็บ่แน่เด้คือกันเนาะ บัดนี้ มาฟังคำคิดเห็น FC แฟนคลับเบิ่งดู เห็นธิดาลาวได้ทรัพย์ก้อนโต วันแรกของปี FC แฟนคลับคิดเห็นจั่งใดแน่ คนนี้เพิ่นบอกว่า เป็นตาคักอีหลี เป็นตาคักอีหลีนี่ สวัสดีปีใหม่ครอบครัวศรีวิไล ขอให้มีความสุข สุขภาพ มีความสุข ความเจริญ ขอให้มีงานตลอดไป เข้ามาเยอะๆ นะครับ เป็นกำลังใจให้ ว่าซั่นนี่ รอเจอที่วัด ว่าซั่นเด้ อำเภอลองครับ ว่าซั่นเด้ ธิดาลาว ชอบเล่นสนุกสนานทุกเวลา ยังเด็ก มันหยังเกาะ ยังเด็กเดียงสาบนเวที ต้องจริงใจตั้งใจฮ้องนะลูก ว่าซั่นเด้ แล้วจะไปไกลแบบมืออาชีพ โอ้ อันนี้คำตำหนิติชม เห็นหลายๆ เวที หลายๆ คอนเสิร์ต ว่าน้องบ่ได้ตั้งใจฮ้อง ว่าซั่นเด้ กะแล้วแต่มุมมอง แต่สำหรับข้อยก็คิดว่า เด็กส่ำนี้ ฮ้องได้ส่ำนี้ แล้วก็ถือว่าโอเคแหละเนาะ ให้เขาลิ้นไปแน่ อายุ 11 ปี เอ้า บ่ว่ากัน ผู้นี้ก็บอกว่า ปีใหม่นี้ขอให้เจอแต่สิ่งดีๆ ขอให้มีแต่คนฮักทั่วประเทศ เดินทางขอให้ปลอดภัยทุกเส้นทาง เฮงๆ ปังๆ ทุกคนครับ จากสูงเนินโคราชครับ โอ้ ท่านผู้ชม คนต่อมาก็บอกว่า สวัสดีปีใหม่ครับ ว่าซั่นเด้ สวัสดีปีใหม่ โชคดีปีใหม่ทุกๆ คน ว่าซั่น ครอบครัวของศรีวิไลหลายๆ เด้อ แม่นหยังนี่ ครอบครัวของศรีวิไลหลายๆ เด้อครับ สู้ๆ เด้อ ขอเป็นกำลังใจให้เสมอครับ มีอีกบ่ นี่ ผู้นี้ก็บอกว่าขอแสดงความยินดีกับหล้าน้อยนำเด้อ พร้อมครอบครัว ท่านอาจารย์ภูด้วยนะครับ ปีใหม่นี้ขอให้มีแต่ร่ำๆ รวยๆ ตลอดไปนะครับ สวัสดีปีใหม่ 2569 เฮงๆ ตลอดไป ว่าซั่น โอ้ย มีแต่คนมาอวยพร มีแต่คนมาแสดงความยินดีเนาะ สำหรับ FC แฟนคลับ คำคิดคำเห็นก็เอาไว้ส่ำนี้ก็แล้วกัน ฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจ ไผกดไลค์กดแชร์ ขอให้โชคดีตลอดปี 2569 นี้ ไผมีคำตำหนิติชมอยากประกอบคำคิดคำเห็น หรือว่าอยากอวยพรปีใหม่ให้ผู้ใดก็สามารถใช้ช่องทางช่องเจบ่าวลาวได้ในใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวก็น่าจะกล่าวลาไปเพียงส่ำนี้เนาะ เดี๋ยวพ้อกันใหม่ในคลิปหน้า จะเป็นคลิปอีหยังนั้น ต้องให้ไปศึกษาหาข้อมูลของศิลปินหมอลำต่างๆ ก่อนว่าจะมีอีหยังพ้นเด่น ไผจะได้รับทรัพย์ก้อนโต คือน้องธิดาลาวในมื้อแรกของปีใหม่นี้บ่ ก็ต้องรอท่าชมในคลิปต่อไป คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี